আমি আর রাসেল ভাই পারা, আমার ইতা উল্টা পাল্টা মাত সহ্য অয় না। ওয়া লা লা লা, ও দেখো নি, আমারে বুলে খাইতো, তুমার বউরে খাইবো, তুমার নানিরে খাইবো, আমারে খাইতো না। না রে সোনা, আমি বাজারো যাইতাম না, রাসেল ভাই বাড়াইবো। না, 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 রাসেল ভাই, রাসেল ভাই বাড়াইতে বালা করি দেখবে, খানি, খানি দি। বালা বুরা দবায় থাকি, তো কি একটা লগে রাখি, ভালোবাসার মাখামাখি দেখলে গিয়া ঝগড়া লাগাই। কি জাতর মুসল্লি আমি কইয়া যাই, ওরে ভাই, কি জাতর মুসল্লি আমি কইয়া যাই। বালা বুরা দবায় থাকি, তো কি একটা লগে রাখি। সালাম আলাইকুম। ওয়ালাইকুম সালাম। কিতা রে, কিতা অইছে? আমি আর বন্দো কাম করতাম নায়। কেনে রে? তুই বন্দো কেনে কাম করতে না? কিতা অইছে? বিষয় বুঝলাম না ভাই, আছাই। ও না বো, কিতা অইছে? মাজন সাব, ফেসবুকো হামাইলে, ইউটিউবো হামাইলে দেখা যায় রাসেল ভাই বারে বন্দো ঘুরাঘুরি করের। আমার জানো ডর হামাই গেছে মাজন সাব, আমি আর কাম করতাম পারতাম নায় বন্দো। ও হুনছাইন ভাই, শুন না, এই হাফ ডরাইয়া কিতা অখন বন্দো কাম করা বাদ দিলাইতে নি? অখন তো দেখা যার তুই কিতা হাফ ডরাইয়া না খাইয়া মরবে নি, কছাই? ইতা তো ইউটিউবো, ফেসবুকো, ইতা এমনে এমনে ইতা দেখা যায়, ইতা কিছু সাংবাদিক অকল বার অইছইন, বুঝছস নি? এরা ইতা তুলিয়া দিলায়, বুঝছস নি? আর ইতা বাক্কা দূর, ইতা রাজশাহী, চট্টগ্রাম, দিনাজপুর, অতা মুগা চলের হাফে কামড়ার। ইতা আমরার ইতা তো অখনো আইছে না। যা, যা, বন্দো কামো যা। ই কিতা কইন মাজন সাব? মানষে মাতামাতি করের, রাসেল ভাই ইবার বুলে জকিগঞ্জ যাইছে। জানো ওলা নকরে, একটা মারি জকিগঞ্জ বর্ডারো তোরে দিলাইতাম, বুঝছস নি? জকিগঞ্জ আইছে তো কিতা অইছে? তুই বন্দো গিয়া কাম করতে আর তোর নিজর চউখে দেখছস নি রাসেল ভাই ইবার বার অইছে। অখন তো দুরা মারলো মানষে উঠে অখন ও মারিলছি রাসেল ভাই ইবার। হুন, এখান কথা কই। মানষে এমন এক বাট লাগাইছে, কুনু কিছু অইলে একবারে গুজব শুরু অই যায় গিয়া, বুঝছস নি? যে অখন দেখা যায় রাসেল ভাই ইবার মারাত লাগিয়া অখন দুরা উরা যেতা সাফে বাইরে অতা মানষে মাররা। কিছু কিছু যে দুরা আছে, এগুলো কিন্তু বিশুষ নাই। এই দুরা কিন্তু সব যে সাপ আছে, সব সাপর কিন্তু রাজা আছিল। তার খুব বেশি বিষ আছিল। তার বিষ কিতা অইছিল জানোস নি? দুরা হাফর বিষ কিতা অইছে, একটু হুনাউক্কা চাইন। ওই তো বউত সময় আইলে লাইনো, তে হুন, দুরা হাফর খুব বেশি বিষ আছিল। অনে একদিন দুরা হাফর হালির বিয়া, অখন দুরা হাফে বিষ থইয়া যাইতা কই। অখন দুরা হাফর বউ দুড়িয়া উঠিয়া কইলে, "এক কাম করো, তুমি নানি বিষ অগুন গুফরর গাড়াত থইয়া যাওগি।" অখন অউ দুরা আর দুরি মিলিয়া গিয়া বিয়া খাইয়া আইছইন, আইয়া দেখইন বিষ আর নাই, বিষ গেল কই? যত হাফ আছে, এর বাদে অইছে কি অতা কিছু মাছ আছে, অতা বিষ খাইলছইন, অতা হিঙ্গিজ মাছ আছে আনি, অতা বিষ খাইলছইন দুরা হাফর, অখন আর দুরা হাফর বিষ নাই। তো রাসেল ভাই ইবার যে বার অইছইন নানি, তাইলে এমন কুনু কিচ্ছু নাই, বুঝছস? ইতা এমনে যাবা তো কদিন বাদে ইতা যাইবো গিয়া। মাজন সাব, আপনার খেতো আমি আর লামতাম নায়, ইগুত আপনে আমার মন বুঝ দিরা, আমি হাফর কামড় খাইয়া মরতাম চাই না। তাইলে তো রে, তোরে বুঝাইয়া লাভ অইলো না। তুই কিতা করতেও না নি আমার খেতর কাম? আপনে কিতা বুঝলা মাজন সাব? লগে এনাকন্ডাও বার অইছে। যেমনে মারমু লাত এনাকন্ডা কেগু রে, এনাকন্ডা কেগু। হুন, তুই কিতা আমার খেতর কাম করতে না নি? জি না, আমি তো কইছি, আমি আর করতাম না আপনার খেতর কাম। উঠ, উঠ। তোরে তো জানে কর লাত মারিয়া আমার বাড়ি থাকি বার করি দিতাম। তোরে ইলান কুনু মাজনে কছাইন ইলান নিয়া বওয়াইবো নি কান্দা বিড়াইয়া। আমি তোরে কত মায়া করি, তিন বেলা ভাত খাওয়াই, তারপরে উঠিয়া কইরে তুই রাসেল ভাই ইবারর লাগি তুই আমার খেতর কাম করতে না। যা, তোর লাগি আমি ঠেকাত না, যা, যা। ইয়ার কি? যা, তুই কত পাস, ইগুন আনিয়া নিস, যা। ওরা বকল, বন্দো কাম করতা নায়। আরে ভাই, রাসেল ভাই ইবার কিতা, যদি আরো কুনু কিছু বার অয়, পেটো যদি ভুক থাকে, এমনে গিয়া কাম করা লাগবো। আর কিতা কইতাম আর কিতা বুঝাইতাম মানষরে। কুন জাগাত হাফ একটা মনে মারিছে কেগুরে কামড়, অখন উঠিয়া একবারে মানুষ উঠি পড়ি লাগছইন, উঠি পড়ি লাগছইন। আমার বউ ঘুমায় না রাইত, উঠিয়া কয়, "রাসেল ভাই ইবার আইবো, রাসেল ভাই ইবার আইবো।" হায় রে হায়, হায় রে হায়, হায় রে হায়। আল্লাহ ইলান ডরাইন না, মানষে যেলান হাফরে ডরাইরা। ইলান যদি আল্লারে যদি ডরাইতা না নি মানষে, তাইলে তো অইছিল মসজিদ ভরি গেল অনে মুসল্লিন্তি। আগে আল্লারে ডরাও, যে আল্লায় তুমার হায়াত মউত সবতা রাখছে। আসসালামু আলাইকুম মেম্বার সাব। ওয়ালাইকুম সালাম। কিতা রে জায়েদ? কিতা করে? জি না, ভালা আছইন নি? ও তো ভালা আছি, আমি একটু কামে যাইরাম রে, কুনু কিছু কইতে নি? জি, দরকার আছে আপনার লগে। কিতা দরকার, কছাইন? মেম্বার সাব, রাসেল ভাইপার তে বাঁচার লাগি কিতা উপায় নিরা আপনারা? ও খাড়া অইলে নি আরোখান লইয়া। তুমরার তো একবারে, তুমরার প্রবলেমর দেখি শেষ নাই। ও আজ ওটা, কাইল ওটা, ওই রাসেল ভাইপার কিতা, রাসেল ভাইপার কিতা। কুনানোর কুন হাফ একটা বার অইছে, একটা মনে অয় কেউরে কামড় উমড় মারছে, ইখান লইয়া তুমরা একবারে শেষ অইযিরায়। ইতা আমরার সিলেট উলেট আইছে না এখনো, ইতা বউত দূর আছে এখনো। ও মেম্বার সাব, আইছে না, আইছে না, আখতা তো আইবো। এর আগে একটা ব্যবস্থা করউক্কা আপনি। এই কিতা আমি ব্যবস্থা নিতাম? তোর খিয়াল কিতা? আমি কিতা উজাগিরি শুরু করতাম নি এখন মেম্বারগিরি ছাড়িয়া? তুমরার তো দেখি মাথা উতা ঠিক নাই। হাফর কিতা ডানা গজাইছে নি যে উড়ি উড়ি আইবো? মেম্বার সাব, আপনি রাগ করইন কেনে? রাগ করতাম না তে কিতা করতাম? শরীর তো বেটা বানাইছো দেখান, মাথাও তো এটা বানাইছো তোলায়। মাথাত মগজ আছে নি তোর? কুনতা আছে নি? আমারে পাইলে রাস্তাত কইতে মেম্বার সাব, আমার রাস্তা দরকার, আমার খানি দরকার, আমার ইতা দরকার, ইতা দরকার, টিনর চাল দরকার, ইতা দরকার। তুই এর খাড়া অইছত এখান হাফ লইয়া, হাফ কুনানোর কুনানোর হুনছি রাজশাহী, ও কুতা চিটাগাং, ইতা, আমরার তো সিলেট আইছে না ইতা এখনো। ও মেম্বার সাব, আপনারা যদি দুখ সুখ যদি না কইতা, আমরা কারে কইতাম, কউক্কা? আবার কস বেটা দুখ সুখ। আমারে দুখ সুখ তো কইতে, তুই তো হাফর মাত মাতরে তুই আমার লগে। আমি কিতা হাফুড়িয়া নি? আর আমি কিতা উজা না কিতা? তোরে কামড় উমড় মারলে বাদে দেখি আমি উজা আনমুনে তোর লাগি। মেম্বার সাব, আপনি দেখা যায় রাসেল ভাইপার চেয়ে বেশি ফুসফুসি কররা। ও বুঝিলাইছত। এখন চকুর সামনে থাকি যাগি কইলাম, নাইলে সুবল দিলাইমু তোরে, মনো রাখিস। জি না মেম্বার সাব, সুবল দেওয়া লাগতো না, আমি যাইরাম। যা। আসসালামু আলাইকুম। খবিস কুনানোর। এমনে নি মানষে কয় হুজুগে বাঙালি, যেখান লইয়া পড়ে তে উবুত অইয়া পড়ে মানুষ। এখন আস্তা দুনিয়াত খালি এক কথা, রাসেল ভাইপার, রাসেল ভাইপার। আরে বেটা, দুনিয়ার দিন দুনিয়া চলার তো আরো বউত জিনিস আছে। বিজাংরার এখান রইদ ফালাইছে। ইয়া আল্লাহ, এলা জ্বলি যার সিধা। এরে হুনরায় নি? কিতা অইছে? কই যাইরায়? যাইরাম বারোইয়া, সামনে কি একটা ব্রেক মারমু কেনে, কিচ্ছু কইতায় নি? ওই কইতাম আছলাম যে রাসেল ভাইপার আমরার ইনো আইবো কুনদিন? হ্যাঁ? রাসেল ভাইপার আইতে? রাসেল ভাইপারে তোর মায় না তোর বাপে দাওয়াত দিয়া আনরা? হ্যাঁ? যে আকর্ষণ লইয়া উঠিয়া কইরে রে, রাসেল ভাইপার নু হুনলাম আইতো। ইগু আইবো, অবশ্যই আইবো, তোর কান্দাত আইবো, কারণ অইছে কি জানোস নি? ইগু তোর গুষ্টির, তোর বংশর। মানষে রাসেল ভাইপার ডরাইয়া দুনিয়াই ছাড়ি দিরা, গাঁও ছাড়ি দিরা, এলাকা ছাড়ি দিরা। ওলান একটা বিষাক্ত সাপ বার অইছে, আর তাই উঠিয়া করে রে হুনলাম নু আইতো। আইবো, তোরে খাওয়াত আইবো, বুঝছস নি? রাজশাহী থাকি উঠিয়া নি বাসো রাসেল ভাইপার। আর তুমার ভৈরব আইয়া নি বাসর চাকা গেছে গি, অখন নদীপথ আর। খুব শীঘ্রই আইবো, আইজকুর আইতে ইয়ো তোরে মারি দিবো। মাই গো মাই, কইয়া ঠেকলাম না কিতা? এমনেও হুনিয়া ডরে রাইত অইলে ঘুম আয় না। রাসেল ভাইপার লাগি রাইত ঘুম অয় না ডরে, হি? তাইলে নু ও একটু আগে উঠিয়া কইলে রে, রাসেল ভাইপার কুনদিন আইতো? বুঝা যার হে আমরার বাড়িত দাওয়াত খাওয়াত আইতো। যে মাত মাততে পারস গো দন, আর অখন ই যে বাটে মাতরে উঠিয়া কইরে ডরাইরে। তোর মাত কথায় ফয়লা লাগলো, রাসেল ভাইপার আইলে তুই লইয়া ঘুমাইতে। ও লক্ষ্মীর ফুড়ি। এরে ভাই হুনো, তুমার লগে কুনতাও মাতা যায় না, কুনতা কইয়ালে খালি চেতচেতাইয়া উঠো। এমনেও রাসেল ভাইপার লাখান তুমিও অইগেছো। চেতচেতাইয়া উঠতাম না তে কিতা করতাম, তুমারে ওয়াক করতাম নি গো দন, হি? তুমি যে উল্টা পাল্টা মাতরায়, ইতা তো মাত উঠলেও তে মগজ গজে করে আউলা চাউলা অইযায়, বুঝছো নি? আমি আর রাসেল ভাইপার, আমার ইতা উল্টা পাল্টা মাত সহ্য অয় না। ও যাইরাম গিয়া বারোইয়া নাকি, যা, বইতা। না, যাইতায় যাও, একটু সাবধানে যাইও। ও আল্লাহ গো, হুয়াক, এগু হট্টা আনো, হুয়াক বুঝতেন লই, ফ্রিজো থইবো নে, যে আমার বউয়ে যে হুয়াক বাটের, আমিও যাই আর না ডরাই, ও সামনে গিয়া কইলাম ব্রেক মারি দিমু। ও, ইগেলা বুঝা যায় না, বুঝা যায়, ইগেলা তো এমনেও আছে, রাসেল ভাইপার কিতা আলো দুলোত আছে এখন। ডরাইতে যাও কেনে? আরো ভাই হুনো, সুলতানে ফোন দিছে। হ্যাঁ? সুলতানে ফোন দিছে, ফোন দি কিতা কয়? ফোন দিয়া কইলো হে বুলি বাড়িত আর। বাড়িত আর নি? তাইলে তো ভালা অইছে, এ যদি বাড়িত আয় না নি, তাইলে ও চান্সো তুমার ও মেম্বারর বইনর লগে তার বিয়া দিলাইতাম। বুঝছো নি? মেম্বারর লগে তো আমি মাত কথা মাততে তো একটু আজায়াত অইছে নি। হে বাড়িত আইলেও বিয়া দিলাইতাম, তুমি কিতা কও? ঠিকও আছে। আর হুনো বালা কথা, ওবায়দি বারইয়া যখন যাইরায়, ঘরো বাজার হাট কিচ্ছু নাই, মনো করি আনিও। ই কিলান খাস বে? অত কানে খাস কিলান? তোর খানি দেখি আমি নিজে ডরাই, বুঝা যায় আমারে সুদ্ধা তুই চিবাইয়া খাই দিবে। বুঝছো? খাইতে খাইতে তোর শরীর উড়ে চাবাইলছস। ওটার লাগি তোর উড়বাই নাই, ওবায়দিও নাই, হেবায়দিও নাই, কুনু মুখে নাই। যা ঘরো যা, ঘরো যা। লাগে আমি একলা খাই। দেখিস, রাসেল ভাইপার আইয়া মারবো একলা করে। ওরা ফর ফুড়ি এলিয়নর চাও। ও ভাই, সারাদিন বই থাকলে অইবো নি? ঘরো বাজার হাট নাই, বাজার হাট আনতায় না নি? না রে সোনা, আমি বাজারো যাইতাম না, রাসেল ভাইপার আইবো। তুমিও কিতা মানষর লাখান পাগল অইছো নি? ইস রে, আমি আন্দু মাতরাম না, আন্দু মাতরে তো তুই মাতরে। মাই গো মাই, যে বুদ্ধি, আমারে বুঝাই বাজাই বাজারো পাঠাইলিতায়। আর আমারে রাসেল ভাইপারে কামড় মারতো না নি, ইতা অইতো না, ইতা অইতো না। ঘরো খানি নাই, অখন তুমার মন মন কিতা, উপাস মরতাম নি? উপাস মরলে উপাসও মরমু। তারপরে রে সোনা, রাসেল ভাইপারর কামড় খাইয়া মরতাম না। মাই গো, এক কামড়ে জীবন শেষ। ও ভাই, আমি হুনছি রাসেল ভাইপার সিলেটো অখনো আইছে না। সিলেট আইছে না, আখতা নু আইবো, মাই গো মাই, আখতা যদি আইও। আইলে ইখান পরে বুঝা যাইবো। ইরে, পরে বুঝা যাইবো যেন কই রে, পরে বুঝবে কিলা? বুঝার সময়ও দিত নায়। ইতা আইলে একলগে 70-80টা একলগে আইবো। আমি হুনছি না নি, একলগে যত বাইচ্চা বুলে দে, 70-80টা বাইচ্চা দে। তুমারে লইয়া কিতা যে করতাম, ঘরো বাজার হাট নাই, আর তুমি এনো পাগলামি কররায়। তোরে লইয়া অত চিন্তা করার মতো সময় আমার নাই। আমি অউ দুন্দু থাকি, আখতা রাসেল ভাইপার আইবো। তুমার যেছাতা করো, দেখি ভাবির কাছে কিচ্ছু পাইনি। যা, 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 যা। আখতা আইয়া মারি দিবো। খালি কান্দাত আইবায় রে সোনা। একবারে কলজা ফুর করলিমু। কলজা ফুর করলিমু। আরে, আমারে আইয়া কামড় মারতায় না নি, এক নিমিষে আমার জান যাইতো গি। অতা সুজা নায়। মা বাপে তুমার এত জান দেওয়ার লাগি আমারে জন্মাইছইন না। ভাবি, ভাবি, ঘরো আছো নি? একবার বারাও চাই। কে, সঞ্জনা নি? অয় ভাবি। ভালা আছো নি? অয় ভাবি, ভালা আছি। তুমি ভালা আছো? কিতা দরকারে আমারে ডাকলায়? ভাবি, বড় একটা সমস্যাত পড়ি আইছি, নাইলে আইলাম না অইলে। তোর আবার সমস্যা কিতা? কিতা অইছে? ভাবি, 2 দিন ধরি আমরা উপাস, ঘরো কুন্তা নাই। ঘরো কুন্তা নাই? ই কিতা কস? আফজল বাজারো যায় না? কই থাকি হুনছে হাফ একটা আইছে, অন ডরাইয়া ঘর থাকি বারার না। রাসেল ভাইপার নি? আর কইস না গো বইন, ইগুর ডরে রাইত অইলে আমার ঘুম উম নাই। ভাবি, তুমিও অখন ইতা শুরু করছো নি? রাসেল ভাইপাররে ডরায় না, দুনিয়াত এমন কুনু মানুষ আছে নি গো বইন? অখন ইতা বাদ দেও ভাবি, তুমার ঘরো চাউল আর কুনু তরকারি থাকলে দেও আমারে। আচ্ছা, নিবে নে, কুনুদিন আইছস না, এমনেও নিবে। ও ভাই হুন, রাসেল ভাইপার কিছুদিনর ভিতরে সিলেট আইবো, কিছুদিন কিতা দেখ, আজকে রাইতর ভিতরে নি আইওর। ভাবি, তুমার মাথাত যে কিতা হামাইছে, কুনদিন জানি আল্লায় ইতা বার করবো তুমরার মাথাত। ও ভাই হুন গো বইন, ইগু উড়াইবার কথা না, বুঝছস নি? ইগু উড়াইবার কথা যুদি অইতো, হাজার হাজার মানষরে কামড়াইয়া রাখের না। গড়াই, আখতা কুনু চিপা চাপা বা কুনুখানো থাকলে কামড় উমড় মারি দিবো, জলদি গড়াই। জলদি গড়াই। ইগুর ডরে আমার জান বাঁচের না। কামলা গিয়া কই পাইতাম, হে? এমন একটা সাপ বার অইছে, মানুষরে এমন এক আতঙ্কর মাঝে ফালাইছে, কামলা উমলা যাইরা গিয়া। সালাম আলাইকুম মনাই ভাই। ওয়ালাইকুম আসসালাম, কিতা বা যাইরা? কুনু দরকার নি? মাঝখানো বেড়া দিলা এখানে পথ তো। যাইতায় কই? যাইতাম অউ কামলা তুকাইরাম। আচ্ছা, আগে এগু আছিল না নি? আমার বন্ধ কাম করতো। অখন অতা রাসেল ভাইপার না কিতা যে বার অইছে হাফ, অতা ডরাইয়া অখন আমার এগু যার না আর বন্ধ কাম, অখন মানুষ এগু লাগে। ও, হাফর বিষয়ে মাতার লাগি তুমার মনে মনে তুকাইরাম বা। ও বা যাইরা, অখন তুমিও কিতা হাফ লইয়া পড়ছো নি? ও বা, এক কাম করো, হাফ তুকাই তাকাই আনি গলাত বান্ধিয়া চক্কর দেও। ই যে বাট লাগাইছো তুমি তাই। ছি, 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 ছি। তুমার বন্ধু মেম্বার, তাইনও মাতাইলাম, তাইনও ছেঁচছেতি করছইন। তুমারে মাতাইরাম, তুমিও দেখা ছেঁচছেতি কররায়। হাফে কিতা মারিতো নি আমরারে? ছেঁচছেতি করতাম না, কিতা করতাম বা? হাফরে যেলান তুমি তাইন ডরাইরায়, বুঝছো নি? ইলান যুদি হাফরে না ডরাইয়া, যুদি আল্লারে ডরাইতা না নি, তাইলে বউত ভালা অইলো নে। মসজিদো লউট অইগেলা নে মুসল্লিন্তে, আল্লারে ডরাও, বুঝছো নি? হায়াত মউত ইতা অইলো গি আল্লার আতো, বুঝছো নি? অখনো সময় আছে, নমাজ পড়ো গিয়া, নমাজ পড়িয়া আল্লারে কও, আল্লারে যুদি কও না নি, আল্লায় সব বিপদ আপদ থাকি বন্দারে বাঁচাইবা, বুঝছো? আমরা তো অবহেলা করতাম না অখন। কিতা অবহেলা করতায় নি? ইয়া মালিক, ও বা যাইরা, অখানতা তুমি বুঝো না কেনে? আমি একটা জিনিস কই, তুমি অউ একটা জিনিস, তুমারে সিম্পলি আমি একটা জিনিস দিয়া উদাহরণ দিয়া বুঝাইলাই। তুমি যে হাফ ডরাইরায়, ইগুর নাম কিতা? রাসেল ভাইপার। জি, জি। রাসেল ভাইপাররে যে ডরাইরায়, অউ রাসেল ভাইপাররে না ডরাইয়া যুদি আল্লারে ডরাইতায়, তাইলে তুমি অখন গেলায় অনে নমাজো, ইয়া নমাজ পড়লায় অনে। অখন তুমি রাসেল ভাইপাররে ধরিলা মারিলায়, নমাজও পড়লায় না। খালি মনে অয় শুক্রবারে যাও, নমাজও পড়লায় না। অউ যুদি তুমি মারা যাও, হি কয়বরর সাপরে কে মারবো? তখন তো তুমি একলা থাকবায়, অখানতা মাথাত আরাও না কেনে? এর তো এক কাম করো, অখনো সময় আছে, ভালা অওয়ার চেষ্টা করো, ভালা অইতে পয়সা লাগে না, নমাজ পড়ো, যাও, আল্লায় বিপদ থাকি উদ্ধার করবা। আপনার সকল কথা হুনলাম, সকল কথা বুঝলাম, অখন আমরার করণীয় কিতা? অখন তুমার করণীয় অইছে গিয়া কিতা জানো নি? তুমি হাফ অকটা রাসেল ভাইপাররে তুমি বার করতায়, বার করিয়া গলাত ফেছাইতায়, ফেছাইয়া লইয়া আস্তা গাঁও চক্কর দিতায়, আর গাঁওর মানষরে কইতায় মাইকো ডাকি ডাকি, "ওই দেখউক্কা আপনারা চাইয়া, আমি রাসেল ভাইপার ধরি আমার গলাত ঝুলাইয়ার, অউ অগুর নাম অইলো রাসেল ভাইপার", বুঝছো? তুমার গেছে শান্তি পাইলাম না, মেম্বারর গেছে শান্তি পাইলাম না, আমরা যিতাম কই? তুমি তাইন এক কাম করতায়, জানো নি কিতা? রাসেল ভাইপারে তুমার তখন কইলজাত কামড় মারতা, তুমি তাইন মরিস্তায়, কয়বরো গিয়া পরে শান্তি পাইবা। যাও, যাও বারো, বারো। ছি, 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 ছি। যে বাদি যাইবায়, ও বাদি খালি রাসেল ভাইপার, রাসেল ভাইপার, রাসেল ভাইপার কামড়াইয়া জিও শেষ করিলা। ও বাবা, অকল রে, আল্লারে ডরাও বে, অখনো সময় আছে। কয়বরো গেলে হি ভাইপাররে কে আটকাইতো। ভোট দিছো একটা, একটা ভোট দিয়া কিতা আমারে গুলাম গুলাম বানাইলিছো না কিতা? তুমার বাড়ির মিয়া আমি রাস্তা করিয়া দিছি, তুমারে কুনু ধরনর বরাদ্দ আইলে তুমারে আমি চাউল দেই, ইতা দেই, ইতা দেই, আর তারপরে তুমি বেচো পরি লাখান মাতো। এখন তুমি মেম্বার দেখা যায় যে করো। ও, এতে বাদে মাতমু তুমার লগে, ফোন দিও বাদে, পারলে ইউনিয়ন পরিষদো আইও। বন্ধু, কিতা গরম কি? আর বন্ধু অইয়া কিতা করতা? বাড়িত গেলাম, গিয়া দেখি বাড়িত নাই। অখন দেখা যায় তুমি অখানো। কিতা অইছে? অত গরম কার লগে? কত ধান্দা লইয়া যে চলা লাগে। ইতা মানে কিতা কইতাম, আমার মাথাও তাকাইলিছো। এর মাঝে ওগু আয় এখন, আগে আইতো মানুষ কামে আইতো। এখন আয় এক হাফ লইয়া আয় খালি আমার। ইয়াল্লা, ইয়াল্লা, আমিও তো বেদুম বেজ্জত করলাম, আমি মানষর বেদুম বেজ্জত করলাম। আমার কাছে যে হাফর গফ লইয়া যায়, আমি উঠিয়াও কই কি জানো নি? এই, আচ্ছা, রাসেল ভাইবা মারিল্লাই, ঠিক আছে, খয়বরও যে ভাইবার আইবো হাফ, তোমরা কামড়াই ইগু সামলাইতো কিলা? ইগু সামলাইতো কিলা? তোমরা কোনো সময় আছে নমাজে যাও। বুঝছো নি? মানুষ যেমন এক জোর মাঝে পড়ছো। আচ্ছা, কিতা অবস্থাতে? আর আমার খবর, তোমার খবর উবর কিতা? কিলা দিনপাত চলের, ওখান কও আগে। আমার দিনপাত কিলান চলের, হুনতায় নি? আমার দিনপাত ওখানে বিটিভির ইংরেজি সংবাদ জিরজিরি, বুঝছো নি? কিছু মানষে বুঝে আর কিছু মানষে বুঝে না, খালি দেখিয়াও যায়। আচ্ছা, যাই হোক, এখন আমি কিন্তু তোমার গেছে আইছি দুইটা দরকারে, খুব জরুরি। আচ্ছা, দুইটা দরকারে আইছো, ঠিক আছে, এখন একটা একটা করে কও হুনি। ওই, তে আর হুনো, দুইটা কইলাই, পয়লা 1 নম্বরটা কইলাই না কিতা? ওই, কও। 1 নম্বরটা অইছে গিয়া তোমার ও যে রাসেল ভাইবার যে সাপ, ও সাপর বিষয়ে তুমি এলাকার মানুষরে লইয়া বইয়া একটা কথা মাতো। ওই দেখো, আমার জমিনো যে 8-10 গু মানষে কাম করতা নি। এগু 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 করি সব টিন গেছইন গি। আর ইতা আমার কামও করইন না। ওইটা কইন কি জানো নি, তোমার জমিনো কামো গেলে আমরার রাসেল ভাইবারে কামড় মারি দিবো। এই যে একটা আতঙ্ক হামাইছে। ইবা পেটো নাই ভাত, কিন্তু তারা রাসেল ভাইবার ডরাইয়া কাম কাজ করের না। এলাকার মানুষ লইয়া বউ, দরকার লাগলে আমিও থাকমু। মানষর লগে কথা মাতো, মানষরে তো বনর বাঘে খাইলার বা বনর বাঘে খার না। আমি বুঝিলাইছি। তুমি কইতে চাইরায় এলাকার সব মানুষরে ডাকিয়া জনসচেতনতামূলক কিছু কথাবার্তা কইতা। কথাবার্তা কইতা। ওটাই তো না। আচ্ছা, এখান অইবো নে, আমি অদ্য একবারে 1 নম্বরটা হুনলায়। এখন 2 নম্বরটা অইছে গিয়া যে আমি যে তোমার কইছলাম বাক্কা আগে যে তোমার বইনগুরে নিমুগি আমার ভাইর লাগি। অখন আমার ভাই ওগু তো বাড়িত আইবো। আচ্ছা, আচ্ছা। অখন ইগালা কিলান কিতা করতাম? তুমি কিতা পারবায় নি মাসর ভিতরে দিলাইতায়? আমার বইনও তো এখন উপযুক্ত। ও, আর তোমার লগে তো আমার কৌল করা। কৌল করা। তে আর অই যিবো নে, তোমার ভাই আইয়ারলে আমার এটা খবর করিও। আমারও তো তার লগে একটু মাথা উঠা লাগবো। ওই, ইটার লাগি সমস্যা নাই, তুমি বাড়িত যাইবায় বা একদিনে কিতা বিয়া অই যিবো নি? তুমি যাইবায়, বইবায়, আমার ভাইর লগে মাতার কিছু থাকলে মাতবায়, বুঝছো নি? দুইজনে মাত কথা মাতিয়া যত তাড়াতাড়ি পারি, বুঝছো নি? অত তাড়াতাড়ি এক ব্যবস্থা করিলাই। আচ্ছা, ঠিক আছে, তোমার যে দুইটা কথা কইলায়, দুইটারও আমি ব্যবস্থা করাম। আর আমি ডাকাইমু সবরে একবার। আর বইনর বিষয়টাও তো তুমি আমার নলেজও দিলাইলায়, তোমার ভাই আইলেও কই দিবায়, সব ব্যবস্থা অই যিবো। আমি আছি, তোমার চিন্তার কুনু কারণ নাই। আচ্ছা, তে আর তো অইলো, তে আর এখন যাইরাম গিয়া। আচ্ছা, তে যাইও গি, আর ইউনিয়ন পরিষদ দি আইও, চাও খাইয়া যাইবায়। না, এখন বারোই না তো, বিলকুল বাড়ি থাকি বারোই না। কেনে? ইয়া আল্লাহ, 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 আমার বউয়ে তো ওলান ডর ডরায়, বুঝছো নি? কয়, আমি যদি বারোই যাই, তাইলে তাইরে গিয়া কলিজাত কামড় মারি দিবো রাসেল ভাইবার। আর মাতিও না, আমার ঘরও সেম কেস। আমার বইন ওগু বারর না, বইন এখন কালে কর বিদেশ যাইতো গি, বিদেশ যাইতো গি। ও রাসেল ভাইবার ডরাইয়া? হয়। কিতা তোমার ভাই আইলে গলাত গছাইয়া দিলাইমু, আর কিতা করমু আর? ওই, তে আর কি? ওই। আল্লাহর হাওলা, হি? ওই, ওই, এরে, আল্লাহ তে বালা থাকো। ওই, তে তো বালা থাকি। আচ্ছা। এ, সুলতান ভাই দেখা যায়। আরে, কিতা রে ভাই? তুমি তো গাঁওত আইলায়। ও, আইতাম না তো কিতা করতাম রে ভাই? ও, কয়দিন আগে রে ভাই, তো ছুটি কাটাইয়া গেলায়। ই দুখ আর কইও না রে বা ভাই, ই দুখ কইতে গেলে সারা রাইতেও শেষ অইতো নায়। তুমি তো রাজশাহী চাকরি করতায় না নি বা? ওই, ওই, রাজশাহী। তে তুমি রাজশাহী দিন আইলা কেনে তে? আইলা কেনে আর কইরায় নি? আমি আর জীবনেও রাজশাহী যাইতাম নায়। আমার শখ মিটি গেছে, চাকরি উকরি ছাড়িয়া একবারে আইছি গাঁও। কিতা বা সুলতান ভাই, কিতা এমন ঘটলো? তুমি চাকরি উকরি ছাড়িয়া আইলায়? কিতা আর কইতাম রে ভাই, রাসেল ভাইপারর ডরে আমি রাজশাহী থাকি বাগি আইছি। আর কইরা রে বা ভাই, আমরাও আতঙ্কর মাঝে আছি, হুনছি রাস্তাত আছে। দূর, সিলেট ইতা জীবনেও আইতো নায়। আর ইতা ফাউল মাতো কান দিয়া লাভ নাই, ইতাও উত্তরবঙ্গ অবায়দি আইবো, বুঝছো নি? না রে বা ভাই, যত কও না কেনে, এর মাঝে ডরর একটা বিষয় আছে, যদি আইও তো যাইমু কই? তুমরা খামোখাও ডরাইরায় রে ভাই, আতঙ্ক না ছড়াইয়া মানষরে সচেতন করো। ওরে ভাই, কইরা সচেতন থাকতাম, তুমি তো নিজে ডরাইয়া রাজশাহী চাকরি ছাড়িয়া আইছো বাড়ি। আরে ভাই, রাজশাহীত ইতা আছে রাসেল ভাই, কিন্তু আমরার সিলেট ইতা নাই, কিতা কইছি বুঝছো নি? এর লাগি সিলেট আইছি রে ভাই, আমিও নিজর জানো একটু ডর আছে। আর বাকি জীবন সিলেট বালা একটা চাকরি লইয়া জীবন কাটাইলিমু নে সিলেট। আর যাই কি রে ভাই? আচ্ছা ভাই, তে যাও। আল্লাহর হাওলা, দেখা অইবো নে। ওই দেখা অইবো ভাই। সুলতান দেখি। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। ভাই। আইছো নি তুমি? জি ভাই। আমি তুমার খবর আগেউ পাইলিছি। মনাইয়ে আমারে কইছে তুমি বুলে আইরায় রাজশাহী থাকি একবারে। তো একবারে আওয়ার কিতা দরকার আছিল? চাকরি ছাড়ার তো দরকার আছিল না রে বা। ইয়া আল্লাহ ভাই, আর কইন না জানু ভাই, রাসেল ভাইপারর দুঃখে ভাই, রাজশাহী মানুষ আতঙ্কর মাঝে আছে ভাই। আমি আমার জান লইয়া বাগি আইছি ভাই। আচ্ছা রে ভাই, আইছো ভালা অইছে। অইলে সিলেট তো বেশি গুজব ছড়ানি অর। সিলেট আইছে না, ইতা উত্তরবঙ্গত রইছে। ঢাকা পর্যন্ত এখনো ওই যে রাসেল ভাইপার এখনো ছড়াইছে না। আর আমরা ইনো মানষে খুব বেশি গুজব ছড়ায়। তুমি আইছো যখন, রাজশাহীর যখন পরিস্থিতি বুঝি আইছো, তুমি মানুষরে একটু বুঝাইবায়, মানুষরে একটু সচেতন করবায়। আমরা এমনে যদি ডরাইয়া যদি ঘরো বই রইতে তো অইতো না, জীবন সংসার তো চলতে অইবো, ঘর সংসার চলতে অইবো না নি রে বা? ভাই, আপনার কথা ঠিক আছে, কিন্তু ঘটনা তো মিছা নায়। আচ্ছা রে বা সুলতান, ঠিক আছে, ঘটনা সত্যি ঠিক আছে, আমরাও খবর পাইরাম, ইউটিউব খুললে পাই খবর, ফেসবুক খুললে খবর পাই, ঘটনা হাছা ঠিক আছে, কিন্তু মোকাবেলা তো করতে অইবো। একটা দুর্যোগ আইলে, একটা প্রাদুর্ভাব আইলে, ইটা তো মোকাবেলা করতে অইবো না নি? এর লাগি কৌশলে মোকাবেলা করতে অইবো, আর শান্ত থাকতে অইবো, সবরে শান্ত রাখতে অইবো, আর সঠিক তথ্য দিতে অইবো। যেহেতু ভাই আপনি একজন জনপ্রতিনিধি, আপনে মানুষরে সচেতন করউক্কা। আর আমি ভাই আমার জানর ডরে আইছি ভাই, আমি আর নায় ভাই। আচ্ছা, যখন ডর এটা হামাই গেছে আর কিতা করবায়, রাজশাহী যাওয়ার দরকার নাই। আর তুমি তো কইলা চাকরিও ছাড়ি আইছো। জি। আর আমি আমার কাজ রে ভাই কররাম, মানষরে সচেতন কররাম। আর এক কাজ করো, যখন সিলেট আইছো, তাইলে সিলেট একটা বালা চাকরি বাকরির ব্যবস্থা করো। আর তুমার ব্যাপারে তো আমরার আলাদা একটা মাত কথা, ইটা তুমি জানো কি না জানি না, তুমার ভাইর লগে, মনাইর লগে একটা মাত কথা আছে তুমার ব্যাপারে আর আমার বইনর ব্যাপারে। ইটা আচ্ছা ঠিক আছে, আমরা পাইমু নে, ইটা তুমার চিন্তা করা লাগতো না। আমি যাইমু একবার মনাইর গেছে। আর এমনে কিতা অবস্থা? না ভাই, ঠিক আছে, যেহেতু এখন আইছি, ইনশাআল্লাহ আমারে সব সময় সুখে দুঃখে পাশে পাইবা। না, এই তো ঠিক আছে ভাই, লগে থাকবায় সব সময়। আমরা তো অতদিন ধরি মেম্বারি করছি, এখন তুমরার সময়, তুমরা নেতৃত্ব দিতায়, তুমরা জনপ্রতিনিধি অইতায়। ঠিক আছে রে ভাই, এখন যাও, রেস্ট করো, আইছো তুমি। জি, যাই গি ভাই। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমারে যন্ত্রণা। খাইলি তো। আমারে খাইতো না নি। ওয়া, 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 ওয়া। আমারে খাইতো না নি। পারতায় না রে সোনা। পারতায় না। পারতায় না। এক বারে মারলিম, মারিলাইমু কুচা দি। আইলুম। আমারে খাইতো না। পারতো না। এই, খাড়া, খাড়া। এই, আফজল। কিতা অইছে? ইলা ফালাইলে কেনে তুই? আর কুচা লইয়া কিতা করস? আমারে নানি রাসেল ভাইপারে নানি কামড় মারি দিব। এই, আড়ুয়া, আড়ুয়া কোন? রাসেল ভাইপার পাইতে কই থাকি? রাসেল ভাইপার আইয়া হারছে, হারছে আইয়া। কই থাকি আইতো রাসেল ভাইপার? পাগলর পাগল অকল। তুমরার লাগি মানুষ আতঙ্কর মাঝে আছে। যেদিন ধরবো রে সোনা, ওদিন বুঝবা নে, মেম্বার গিরি একবারে ছুটাই লইবো, এক কামড় মারবো নে, পুস, পুস করি মারিয়া জান নিবো গি দুস করিয়া। রাসেল ভাইপারে আমারে মারবো না নি? কামড় তো মারবো তোরে। যদি সিলেট আয় রাসেল ভাইপার, তুকাই, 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 তুকাই তোরে আগে বার করবো, আর তোরে বার করিয়া তোর দুইও পাও কামড় মারবো, দেখবে নে। তোরে একবারে কামড়াইয়া দেখবে নে, তোরে একবারে, তোরে শেষ করবো, দেখবে নে। ওয়া লা লা লা, ও দেখো নি, আমারে বলে খাইতো, তোমার বউরে খাইবো, তোমার নানিরে খাইবো, আমারে খাইতো না। তোরে খাইবো। ওই যে তুই কুচা লইয়া, কুচা লইয়া ঘুররে না নি তুই। হাফরে মারার লাগি। হুন, আমি তো হাফরে মারার লাগি কুচা লইয়া ঘুররাম না। ও কুচা লইয়া যে ঘুররে না নি, ইখান হাফে জানে বালা করি। ওয়া লা লা লা, কিতা নাই তো। আমি মারা কানো ধরে খাইতাম পারতাম না, তুমি না। আমার লগে কানো ধরলে অইতো না। রাসেল ভাইপার যেদিন আইবো, রাসেল ভাইপার সামনে বইবে, বইয়া ওলা কানো ধরে কইবে, "আমারে মাফ করি দিলাও, আমি তোমারে কুচা লইয়া ঘুরছি মারবার লাগি।" ও না, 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 তুমি কইলা তারে ফোন দিলা, ফোন দিলা, ফোন দিলা, আমি আর পারতাম না। ডরাইয়া তো গুলো গুলো ইয়া আটরাম। মনো থাকবো তো? ওই, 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 মনো থাকবো। এখন ঠিকঠাক মতো বাজারো যাইবে, বাজার হাট করবে, আর তুমরার যে দোকান আছে না নি, চাচা একটা দোকান রাখিয়া গেছলা, ওগুর ভাড়া তুলবে, আর তোর বইন এগু ঘরো আছে, তোর বইনর বায়ও খেয়াল রাখবে। তুমি জ্বালা করি আইনা নি, ওলা, ওলা, মার দইতানি করতাম না, কেউরে ডরও দেখাইতাম না, আর ইতা লইয়াও চলতাম না, যেলা করিয়া ওলাউ চলমু, আর ডর দেখাইও না। দেখিস, মনো রাখিস। আর হুন, হাফে কেউরে যাচিয়া গিয়া মারে না কামড়। হাফর লগে লাগলে হাফে কামড় মারে। আর যা, ইতা তো ইয়ে যা। যা তো গিয়া করো। যা। যাইরাম, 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 যাইরাম। ওয়াও। না, যা। না, না, না। আড়ুয়া, আড়ুয়া অকল। এখন পাইছে খালি Russell viper, Russell viper, Russell viper. Russell viper আইবো যে সময়, ওই সময় দেখবে নে, তুমরার পিছ ধরবো খালি, তুমরারে ধরবো। খবিস অকল কুনানো। ও বন্ধু রে। ইয়াল্লা গো, এরে কই তুমি? কিতা অইছে? ও, অখন টিভিত খবরে হুনি আইছি, আইছে। কিতা আইছে? তোর বাপ আইছে নি? ঢাকা পারিয়া সিলেট আইছে। কিতা আইছে কইতে তো? Russell viper. দূর যা, আর মুখখান বন্ধ কর। আর একবার যদি নানি হুনি আনি ওটা হাফর মাত তোর মুখে নি, এক লাত মারি ডাইরেক্ট তোর বাপর বাড়ি পাঠাইমু। খারাপ কান। আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম সালাম। সুলতান আইছস তুই বসাই। কিতা কথা ভাইসাব? ওই তো আর কিতা করতাম, তুই হাজায় মারিয়া মুরগিয়ে মারিয়া ই বাড়ি চুরাতারা করিয়া কত নাই দেখেন, কিতা অইছে, কুনু সমস্যা নি? ইয়াল্লা ভাইসাব, রাসেল ভাইপারর আতঙ্কে আমি আইছি রে বাবা, আমার জান খান লইয়া কুনু সুরত সিলেট। হুনলায় নি আমার ভাইর মাত, এ তো দেখা যার তুমার থাকি আরো বড় ডরালু। হাফ ডরাইয়া আইছে চা চা পয়সা দিয়ে। এই, হাফ তো আগেও আছিল, অখনো আছে। ই হাফ ডরাইয়া কেনে চা চাকরিটা ছাড়ি যাইলো, কত বালা চাকরি আছিল তোর। ছোট ভাই বালা করছো, তান কথা তুমি হুনিও না। আগে অইছে কি নিজর জীবন, বাদে অইছে কি চাকরি। ওই ভাবি, আগে নিজর জীবন বাঁচাইতে অইবো। ওই, ওই, আগে নিজর জীবনে রে হুন। কপালো যদি লেখা থাকে না নি, তুই হাফর কামড় খাইয়া মরবে, তাইলে তুই বাড়িত যদি হুতনো থাকস, রাজশাহীত তুই আইছস, তাইলে বাড়িত আইয়া মারবো, বুঝছস? আচ্ছা, ইতা বাদ দে। যেহেতু আইছস বাড়িত, তাইলে ভালা অইছে। অখন আমি চিন্তা করিয়ার কি জানোস নি? তোর গলাত আরোগু নাগিন ঝুলিয়া দিতাম। ইয়াল্লা ভাইসাব, ই কিতা কও? যা কইরাম, হাছা কইরাম। ও আমরা যে মেম্বার আছইন, মেম্বারর বইন অগু আনরাম তোর লাগি, বুঝছস নি? আমি মাত কথা সবতা মাতিয়া যাইলছি। আমি তানরে অখানো কইছি, তুই আইবে, তুই আইলেউ সপ্তাহখানিক মাসর ভিতরে তোর বিয়া লাগাই দিমু তান বইনর লগে। কিতা কও তুমি? ওই, তাইন ঠিক কথা কইছইন ভাই। ভাইসাব, আমারও তো একটা মতামতর বিষয় আছিল না নি? হ্যাঁ? তোর ইখানো মতামত কিতা রে সুলতান, আমি বুঝলাম না। তুই তো রাসেল ভাইপার ডরাইয়া আইছস না নি? অখন আমি তোর গাড়ে তুলমু এনি গুন্ডি, তাইর নাম তো এনি, আর তাই দেখতে শুনতে খুব সুন্দর, বুঝছস নি? তোর ভাবি থাকি আমার থাকি আরো সাফ, বুঝছস নি? খুব সুন্দর, তাই দেখার মতো এক ফুড়ি। যুদি বিয়া করিলাস না নি, তার সয় সম্পত্তিও আছে, মানুষও ভালা আছইন, আর আমার তো বন্ধু, বন্ধুর বইন বিয়া করবে তুই। ও ভাই হুনো, তান মাতর আগা গুড়ি ইতা কুনটাও বুঝতায় না। ছোট ভাই কত কষ্ট করি আইছইন। আও ছোট ভাই ঘরো রেস্ট লও। ও যা, যা, তে সর শরবত খা গিয়া, যা, যা। যা। আইও বাবু। আটো। ও দেন ভাই, শুনা। তারে উঠিয়া কইলাম, তোর লাগি কইনা রেডি করছি। এ উঠিয়া কর, আমার তো মত আছে। আরে ভাই, মাইয়ে আর বাবা যখন আমারে বিয়া দিলা, ও সেমা গান্দা ওগু দিলা বিয়া, গড় গঠন কুনু কিচ্ছু নাই। আমরা বাড়ির পিছর এখান তার গঠন, ওগুরে তো বিয়া করলাম। আর বাবারে আর মাইজিরে কইলাম না, আমারও তো মতামত আছে। না, মতামতর কিতা? ভাইয়ে কিতা বাদ কুনু কিচ্ছু করলাম, তুমারও তো ভালার লাগি করলাম। ইতা ফ্যামিলিত গিয়া জীবনে আমাইতে পারবে। তা কার লগে মাততায় আর কারে বুঝাইতে বা শুনো। OLA, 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 Rasel viper আইছে গো। ও সঞ্জনা, সঞ্জনা কই রে? OLA, Rasel viper আইছে। কিতা অইছে বা? ওই যে রাসেল ভাইপার আইছে। কই? ওই যে, ওই যে, ওই যে। ও কিতা কও বা? ইগু তো দুরা হাফ। না, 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 রাসেল ভাইপার, রাসেল ভাইপার, ওই যে ভালা করি দেখবে খানি, খানি, ওই যে। তুমারে লইয়া আর পারি না রে ভাই, ইগু তো দুরা হাফ। ওই বে, ইগু তো দুরা হাফ বে, আমি আর মনে করছি রাসেল ভাইপার। ইয়া আল্লাহ, আল্লাহ, আমি তো ডরাইয়া একবারে কাইতে গেলাম নি। আমি না রে না। আমি অখন গিয়া যেন পালঙ্গর উপরে উঠিয়া বইমু না নি, আর নামতাম না। আমি যাও, যাও, গিয়া বও, গিয়া যাও। ও তো না রে, তো না। হায় রে, ই আরুয়া ভাই বুড়ো লইয়া কুন পথে যে যাইতাম? সুলতান ভাই, আমি জানতাম তুমি অইবা, কারণ তুমি ছাড়া এই ঢং কেউ করতো না। খালি ঢংগু দেখলায়, কিন্তু আমার ভালোবাসাটা দেখলায় না। এত ভালোবাসা দেখাইও না, অতার লাগি তো বই রইছো রাজশাহী। ই দেখছো না নি, অতার লাগি তো রাজশাহী থাকি তুমার লাগি ছুটি আইছি। অইছে, মিছা মাতিও না, তুমি তো হাফের ডরে আইছো। দূর, ইটা তো অইলো গি একটা বাহানা, আমি তো আইছি তুমার মায়ার টানে। হাছা কইরায় নি? ও, হাছা কইরাম। বইনগুই বড় একটা বিপদো ফালাইলো। এখন মনাইর গেছে কিতা মুখ দেখাইতাম, হ্যাঁ? এখন তাইর না করার সময় অইলো নি? মনাইর গেছে আমার ইজ্জত সম্মান থাকতো না, আর মানষে হুনলে কিতা কইবো? উফ, বড় একটা টেনশনো ফালাইলো। যাই, এটা মনাইরে তো একটা বুঝ দেওয়া লাগবো। যাই যে অইবো, আল্লায় জানে। হোসেন, কিতা কইতাম আর কিতা করতাম? তুমি তারে আগে কইছো না? তে যে অতদিন থাকি যে বাড়িত ফোন উন দে, তুমি ইতা মাতছো না? আমি যে তার বিয়া ঠিক করি থইছি, অখন কেনে ইতা মাত আমি কেনে হুনতাম? হ্যাঁ? আশ্চর্য, তুমি আমারে দুষো কেনে? এ রে, তুতা করবায় না, বউত তুতা করছো। আমি মাত কথা থইলাম মাতিয়া, মেম্বার অইলো গি আমার বন্ধু মানুষ। আমি মাতিয়া থইলাম মেম্বারর বইন আনতাম। এ হুরুচ্চার ফুড়ি আনতো, ইতা কিতা মাতি? ইতা কিতা কও? যদি হুরুচ্চার ফুড়ি যদি তার লাগি যদি আনার খিয়াল অইতো, তাইলে তো আমি মেম্বারর বইনরে মাতিয়া থইলাম না অনে। ইখানো আমার দুষ কিতা? তুমি আমার লগে চিল্লাচিল্লি কররায়? তখন আমি মেম্বারর কাছে শরম পাইমু নি? তুমার লগে তুমি যেলা শরম পাইবা, আমিও তো অলা শরম পাইমু। তে হে বুঝে না কেনে? ইখান তো বুঝাইলা না কেনে তারে? ও ভাই, হুনো, আমি তুমারে একটা কথা কই, তুমি আর মাতিও না, মাথা ঠান্ডা করো। মাথা ঠান্ডা কিলা লইবে বে? মাথা ঠান্ডা কেমনে যাবো কও চাই? কত বড় কাম করি বেড়াইছে। ভাইসাব, আমি না একটা ভুল করিলিছি। শুধরানির তো দায়িত্ব এখন তুমার। হ্যাঁ? কিতা কইলে রে? ভুল করবে তুই আর শুধরাইমু নি আমি? ইতা কিতা মাতস? মাতর তো আমি আগেও পাইরাম না, গুড়িও পাইরাম না। এই, আমি মেম্বারর বইন তোর লাগি মাতিলাম। তাইলে তুই হিবাদি গিয়া মরলে কিলান, কও চাই? ও ভাই হুনো, প্রেম ভালোবাসা বাদ কুন্তা তো নায়। ও সোনার মাই গো, হে, দেখরায় নি, দেখরায় নি, দেখরায় নি। এই, আমি তো জানলাম তুমার উয়া ফুটি গেছে, ও গো। আমার কথা খান্তা তুমি বুঝো চাই। আমি তো কইয়ার না প্রেম ভালোবাসা বাদ জিনিস। আমি মাতলাম গিয়া এক মুখায়, তাইন গিয়া দিরা মুখ আরো মুখায়। ইটা কেমনে অইবো কও চাই? যদি না আগে যদি হে আমারে উঠিয়া ইতা যদি কইতো, তাইলে তো আমি ইবাদি মাতলাম না অনে। আর আমার বন্ধুর কাছে শরম পাইলাম না অনে। ভাইসাব, সানজানারে কইছি আর আফজলরে কইছি আওয়ার লাগি। এখন তুমি যদি মানিয়া না নেও ভাই, আমরার তো করার কুন্তা নাই। তারার তো আর কেউ নাই আমরা ছাড়া। ইখান তো আমি বুঝরাম বে, তারার তো আর কেউ নাই আমরা ছাড়া। তারা তো আর বারা কেউ না, আমারও তো চাচার ঘরো বইন নানি। ওই দেখছাইন, তোর ভাবিও তো সবসময় খিয়াল রাখইন, আমিও তো সবসময় খিয়াল রাখি। কিন্তু অখন অইছে গিয়া, তুই যদি ইখানটা যদি আমারে যদি আগে হুনাইতে যে আমি তো আনতাম চাইরাম ভাই সানজানারে, আমি বিয়া করিয়া, তাইলে আমি মেম্বারর লগে মাতলাম না অনে। অখন যে আমি যে আমার বন্ধুর গেছে একটা শরম পাইমু, আমার বন্ধু আইরা মেম্বার, অখন আমি কিতা কইতাম কও চাই? আমার কুন জাগাত তুই মুখটা ফালাইলে কও চাই অখানতা, তুই আমারে কথা। এরে, ও ভাই হুনো, ইতা মানষে হুনলে শরম, আস্তে মাতো। ওই, ওই, আস্তে মাততাম, আস্তে মাততাম, আমার নিজর গলাদি মাতরাম, মানষর গলাদি মাতরাম না। কি বড় কাম ও করছে? ভাই সাহেব, সুলতানে কইলে আমরা ভাই বোন বলে আইতাম, আমরা খাইতো না। ও ভাই, আইসা গো বইন, অনো বইয়া। চল, আমরা। এখন একটা তুমারে কথা কই, আর মাথা গরম করি লাভ নাই। এবলা যেলা বালা অয়, তাইরে আমরা কিলা ঘরো তুলতাম, অউ ব্যবস্থাটা তুমি করো। তুলতাম তো রকতন বালা কথা, কিন্তু অখন যে মেম্বার আইবা, মেম্বাররে আমি কুন বুঝটা দিতাম আমার বন্ধুরে? আমার তো কিতা খবর? ইয়াল্লা বন্ধু, আইছো নি, কিতা কররায়? এ, অর্থানে বাদি। আমি তো একটা বিপদর মাঝে পড়ি গেছি। বিপদো তো আমি বেশি বিপদো পড়ি। না, না, তুমার থাকি আমি বড় বিপদো পড়ি। না, না, আমি বড় বিপদো। আরে মেম্বার, আমি বড় বিপদো, তুমারে ইখান কইলে তুমার লগে আমার সম্পর্ক থাকতো না। আমার থাকি বড় সমস্যা তুমি নায়, হুনো। কও। আমি তো তুমার লগে কৌল করছিলাম। আমার বইনরে তুমার ভাইর গেছে দিতাম। ও, দিতায় তো। কিন্তু একটা ঘটনা তো ঘটি। কিতা ঘটছে? ঘটনা অইছে কি, আমার বইন রাসেল ভাইপার ডরে ভিসা উসা করিয়া লন্ডন গেছে গি স্টুডেন্ট ভিসায়। এখন পড়লাম নি এক বিপদো। এখন তুমার গেছে আমি কিলায় মুখ দেখাইতাম? এখন বন্ধু আমার উপরে বেজার অইও না, আর আমারে আল্লার ওয়াস্তে মাফ করি দিও। আর আমি ভাবির সামনে অইলে মুখ দেখাইতাম পারতাম না, এর লাগি আমি যাইরাম গি এখন। বন্ধু, একটা কথা হুনিয়া না, আমি তুমার আর কুনু কথা হুনতাম না, আমারে আল্লার ওয়াস্তে মাফ করো। ও আল্লাহ, তুমি কুন খেলা দেখাও এক সময় বুঝা বড় দায়। কথা আছে আনি, যার লগে যার জুড়া, এমনেও গিয়া ঘুরি ফিরি লাগবো, ইখানো যেতা করো। এরে ও ভাই হুনো, মেম্বারে কিতা কইয়া গেলা? যা কওয়ার কইয়া গেছইন গিয়া। এই, সুলতানা ভাই আছে? এ, স্যান্ডেলি না? ও ভাই, তুই। দগুর আত দো। দগুর আত আমি এক করি দিলাইলাম। চুপ, কুনু কথা না। আজকে রাইত কাজি ডাকমু, কাজি ডাকিয়া বিয়া করাইমু দগুরে। অখন যারো বাদে তো বিয়া করাইমু। আর আগামী কাইলকে আস্তা গাঁও খবর দিয়া, আত্মীয় স্বজন খবর দিয়া খাওয়াইমু, ঠিক আছে? কিন্তু একটা কথা জানো নি, রাসেল ভাইবারে কিন্তু না নি এক ঠেলা মারি আমার ইজ্জত সম্মান বাড়াইয়া দিলাইছে, বুঝছো? আপনারে একটা কথা কই, রাসেল ভাইবারর ডরে বাড়িঘর ছাড়িয়া যাইবা না, বুঝছইন নি? কারণ অইছে গিয়া জঙ্গলে মঙ্গল পাওয়া যায়। আর আরো খান কথা অইলো কি জানইন নি, বিপদে ধৈর্য হারাইতে নাই। হ্যাঁ?